ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชน ตี๋นจองห้องวัดจุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีแม่ข่ายหลัก วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ แล้วยิงสัญญาณไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ต๋อนค่ำต๋อนแลงก็ฟังกั๋นตี้สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ยังมีสถานีวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวา ต๋ามอำเภอต่างๆ ตี้ได้ลิงก์สัญญาณจากแม่ข่ายหลัก แล้วก็เปิดออกลำโพงหอกระจายข่าวเสียงต๋ามสาย หื้อกับป้อออกแม่ออกศรัทธาญาติโยมสาธุชนได้สดับฮับฟังกั๋นอยู่ บ่เต้าแต่นั้นก็ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ทั่วโลก โดยเฉพาะเฟซบุ๊กตี้เมตต๋าลิงก์ หรือว่ากดแชร์เป๋นประจ๋ำ กู้เจ๊า กู้เจ๊า กู้วัน กู้วัน อันมีเฟซบุ๊กของต้านเจ้าตุ๊เจ้าบ้านนอก ทิตะสิปโป หรือตุ๊เจ้าหลวงวัดศรีรัตนมงคล ร้องยาว อำเภอสารภี จังหวัดเจียงใหม่ ต้านเจ้าก็ได้ลิงก์ได้แชร์หื้อกู้เจ๊า กู้เจ๊า ตลอดจ๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของคลื่นการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นตางเฟซบุ๊กของวัดวังสิงห์คำ ก็ต้องขออนุโมทนาบุญเจ้าของเฟซบุ๊กทุกท่าน ญาติธรรมท่านใดตี้กดแชร์เป๋นประจ๋ำ ก็แจ้งเข้ามาตวย ตุ๊ลุงก็จะได้อนุโมทนาขอบคุณ เพราะว่าบางท่านก็แชร์ บางท่านก็บ่ได้แชร์ มันบ่ได้ปะติดปะต่อกั๋นเนาะ ถ้าเป๋นไปได้ฟังตางเฟซบุ๊ก ก็กดแชร์ กดไลก์ หื้อก๋ำลังใจ๋กระจายเสียงกั๋นไปเน่อ ปะกั๋นวันนี้เผลอแป๊บเดียว กำเดียวก็จะหมดสัปดาห์แหมแล้ว ก๋าลเวลาผ่านป๊นไปด้วยความรวดเร็ว ก็เวลามันบ่รอใผ อย่างตี้ได้บอกไป กำเดียวก็ค่ำ กำเดียวก็แจ้ง กำเดียวก็มืด วันนี้วันพฤหัส วันพูกสุดท้ายของสัปดาห์ ก็เดี๋ยวก็จะได้หยุดเสาร์อาทิตย์กั๋นแหมแล้ว แล้วแถมบ่กี่วันก็จะเถิงวันสำคัญในตางพระพุทธศาสนา สัปดาห์ส่งเสริมพระพุทธศาสนา วันอาสาฬหปูจา และก็วันเข้าพรรษา ก็ได้เวียนมาบรรจบครบรอบแถมปี๋นึ่ง ดังตี้ตุ๊ลุงได้บอกได้เจิญได้จวนพุทธศาสนิกชนเฮาเน่อ ปี๋แล้วก็อาจบางท่าน โอ้ ปี๋หน้าจะไปวัด พอมาเถิงปี๋นี้ โอ้ ปี๋หน้าก่อนค่อยไปนะ อย่าไปสืบหน้าสืบในเน่อ ต๋ามีหน้าผ่อหน้าบ่หัน อะหยังจะเกิดขึ้น ไม่มีใครจะรู้ ไม่มีใครจะทราบล่วงหน้า ยกเว้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าต้าน หมู่เฮานี่บ่ฮู้ แต่ว่าเป๋นอดีตกาล วันนี้เป๋นปัจจุบัน แต่วันพรุ่งนี้จะมีหรือไม่ เฮาก็บ่ฮู้ เพราะฉะนั้นอย่าได้ประมาทในชีวิตความเป๋นอยู่ เร่งรีบสร้างกุศลคุณงามความดี บำเพ็ญบารมีธรรมไป ต๋ามก๋ำลัง ต๋ามตี้เวลาตี้จะเอื้อ จะไปมัวผลัดวันประกั๋นพรุ่ง ก๋านสร้างคุณงามความดี ทำเสียแต่บัดนี้ จะไปกึ๊ด จะไปประมาท มรณะ มรณัง มันจะมาหาเมื่อใดบ่ฮู้ มัจจุราชอยู่กับเฮาตลอดทุกวินาที พร้อมตี้จะนำปาเฮาไป ดังนั้นก็ฝากไว้กับญาติโยมตังหลายเน่อ ลุกเน่อ ลุกเน่อ ลุกกั๋นได้แล้ว แสงเงิน แสงทอง จับขอบฟ้า รุ่งอรุณวันใหม่มาแล้ว ตื่นขึ้นมาหายใจ๋โซ่ โอ้ ยังมีลมหายใจ๋อยู่ ฮึดสู้กั๋นต่อไป สร้างคุณโสมคุณงามความดีกั๋นต่อไป แต่บางท่านก็อาจจะบ่ได้หายใจ๋ก็มี หลับไปก็ลวดไปก็มี เนี่ย มันบ่แน่ เมื่อตื่นขึ้นมามีลมหายใจ๋ก็สร้างคุณงามความดีไป ลุกขึ้นมาฮับแสงเงินแสงทองยามเจ๊า บริหารร่างก๋าย แกว่งแขนพ่อง บิดขี้คร้านพ่อง หรือว่าถ้ากายบริหารง่ายๆ สัก 5 นาที 10 นาที แล้วก็อาบน้ำอาบท่าชำระร่างกายหื้อสดชื่นแจ่มใส จากนั้นก็ไหว้พระ ถ้ามีเวลาน้อยก็ไหว้ไป จะใดก็ขอหื้อฝึกเป๋นนิสัย ตื่นเจ๊ามาอาบน้ำอาบท่า ร่างกายสดชื่นแจ่มใส บางท่านก็บ่กิ๋นข้าวงาย กิ๋นกาแฟ กิ๋นหยังก็ว่ากั๋นไป แต่จะใดจะไปลืมไหว้สิ่งศักดิ์สิทธิ์ตังหลาย เปื้อจะได้เป๋นขวัญ เป๋นก๋ำลังใจ๋ในก๋านปฏิบัติกิจต่างๆ ของเฮาในรอบวันเน่อ ต๋อนค่ำก็เหมือนกั๋น อาบน้ำอาบท่าก่อนจะเข้านอน ก็ไหว้พระนบธรรม ไหว้คุณป้อคุณแม่ ฝึกหื้อมันเป๋นนิสัย ฝึกหื้อมันติดตลอด กู้เจ๊ากู้ค่ำ จิตใจ๋เฮาจะเบิกบานแจ่มใส วันนี้ก็มาฟังกั๋นต่อในเรื่องของอะลองโขงธาตุ แต่ว่าตุ๊ลุงเตสน์ผูกตี้ 7 จบไป ขึ้นผูกตี้ 8 มาได้แถมหน้อย เวลาก็หมด วันนี้ก็มาฟังกั๋นต่อ เรื่องราวของอะลองโขงธาตุ ในต๋อนก่อนก็มาเถิงตี้องค์อมรินทร์ พระอินทร์เจ้าฟ้าได้แถลงเปตเป๋นพราหมณ์เฒ่า นำเอาพระธาตุ เปื้อตี้จะมาทดลองยังจิตเจตนาของเขมติเศรษฐี ว่าจะมีจิตเจตนาแสวงหาโพธิสมภาร จะตัดห่วงหาอาทรได้ก่อ โดยขอเขมตินคร เขมติโพธิสัตว์เจ้า ขอซื้อพระธาตุเจ้าตี้พระอินทร์ต้านเจ้าได้นำมา พระอินทร์ก็บอกว่า โอ้ เฮาบ่ใค่ได้หมู่นี้ แต่ว่าเฮาแก่เฒ่า กั๋วบ่มีใผเฝ้า คือจะลองใจ๋อี้เต๊อะ ใค่ได้ลูก เอาแลกลูกต้านบ่ ต้านจะเอาก่อ อันญาติโยมตังหลายเนาะ ของอื่นนี่มันมีปะเลอะก็ปอจะแลกได้ แต่นี่ลูกกู้คนก็เปรียบเสมือนแก้วต๋าดวงใจ๋ แต่พอมากึ๊ดไปกึ๊ดไปว่า โอ้ เฮากำลังบำเพ็งภาวนาในช่วง 3 วัน 7 วันนี่ วานอินทร์วานพรหม วานเตวบุตรเตวดา หื้อได้มามอบพระธาตุเจ้าเจดีย์ พระธาตุ หรือว่าพระสารีริกธาตุ อัฐิธาตุอย่างต่างๆ ในต๋อนนี้ก็ได้เหมือนอย่างตี้เฮาปรารถนา ก็กึ๊ดถอกกึ๊ดถอก แต่ว่าได้เตสน์มาเถิงตี้นี่ว่าเปิ้นจะแลกกับบ่แลก ก็หมดเวลาลง วันนี้ก็ฟังกั๋นต่อ ต้านตังหลาย บางครั้งเฮาก็ต้องตัดห่วงหาอาทร สิ่งเหล่านี้อยู่กับเฮาได้ชั่วครั้งชั่วคราว แต่ว่าหนตางตังหน้ามันยังยาวไก๋ บางอย่างก็ต้องแลก อย่างตี้เปิ้นว่า อะหยังก็สละอวัยวะเปื้อฮักษาจีวิต อันนี้ก็เหมือนเดียวกั๋น ก็จ๋ำเป๋นตี้จะต้องสละห่วงหาอาทรพ่อง เปื้อบรมโพธิสมภารอันแก่กล้า เรื่องราวจักเป๋นจาใด เจิญญาติโยมตังหลาย ติดต๋ามฮับฟังพระสัทธรรมเตสนาปื๊นเมืองเหนือ เรื่องอะลองโขงธาตุ ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามทาดาฟังยังธรรมเตสนา อะลองโขงธาตุลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟัง ต่อไปปายหน้านี้แลนา ปางนั้นนา โพธิสัตว์เจ้า ก็มากึ๊ดใจ๋เล่าว่า เต๊าธิราชอินตา อันนาจักลงมา จากเตปะไทยไปบน กูได้บักบนไว้ว่ากูนี้นา น้อมไหว้เตปะไทยจุพิมาน อธิษฐานใจ๋จอด ขอได้เป๋นยอดสัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกเคืองกา กั๋นความผาถนาข้าน้อย จักสมใฝ่ฮอยใจ๋หมาย ขอเตวดาหลายมวลหมู่ จุ่งสุงยู้นำมายังเกศากุลใหญ่ หื้อได้ใส่ในโขงต๋ามประสงค์ ใฝ่เอื้ออย่าลังเลือไปนานนา ขอเหลียวไวได้ หื้อได้ 7 วันไขว่เป๋นตราบัดนี้นา ไขว่จอด 7 วันฮอดเติงตัน เฮาได้หันพราหมณ์เฒ่านำธาตุเจ้าองค์คำ มาวางต่ำหื้อผ่อหันแจ้งต่อสายต๋า แม่นเตวดาจักจ้องมาสู่ห้องแดนเฮา กั๋นบ่เอาลูกเต้า แลกธาตุเจ้าองค์คำแล้ว และนำไปใส่ในโถงใหญ่เจดีย์ ความผาถนามีแต่ก่อนย่อมบ่ห่อนสมหมาย เฮาฮักใจ๋ลูกเต้าฮักแต่เฮานำนา แต่ฮักพญายอดซอยกว่าลูกน้อยใจ๋เดียว ควรรีบเร็วอย่าจะเอาลูกหล้าจอมขวัญ ยกยื่นปันพราหมณ์เฒ่าแลกธาตุเจ้าเจียงคาน การรอนานเนิ่นจ๊า พราหมณ์นี้กว่าเสียไก๋ จักหาไหนบ่ได้ความมักใฝ่ผาถนา ใคร่เป๋นพระพุทธายอดซอย จักกลาดกลอยหายโหน หน่อตัสปนบุญใหญ่ กันกึ๊ดได้ในใจ๋ก็จะใค่ บอกเล่าหื้อพราหมณ์เฒ่าต๋ามมี แล้วไขว่าตี้บ่จ๊าเรียกนางหน่อลาสุภัททา หื้อเข้ามาตี้ใก้ บอกเสียงไขว่อาก๋าน หื้อนางนงครานกลิ่นกูได้ฮู้ต๋ามมี ก็มีหั้นแลนา อันว่านางสุภัททาหน่อเนา ได้ยินเจ้าสามิกาไขกำจ๋ากล่าวอู้ฮ้อนวะวูตังต๋น ใจ๋เวโวนไหวหวั่นสะต้านสั่นตังคิง สะหลีนางญิงยอดซอย ฮักลูกน้อยหนานำ จักไขกำออกปาก ยินลำบากเหลือใจ๋ น้ำต๋าไหลหล่อเบาอก ไม่เอาเป๋นควัน อดตัดบั้นไว้ได้ ดับตุ๊กข์ไม่เคืองขี แล้วก็ไขว่าตี้ ต้านต่อเซิงเจ้าหน่อปุทธา ว่าข้าแด่สามิกาเป๋นเจ้า อันว่าลูกเต้าหอมแป๋งภริยาแฝงฮ่วมไก่ ข้าจ้วยใจ๊ญิงจาย มีหลวงหลายหนุ่มเฒ่า เป๋นของปี้เจ้าดีหลี ปี้จักตี๋ ปี้จักฆ่า จังอาจักจ๋ำกว่านี้ไกล หรือเอาไหลลอยล่องไปต๋ามต้องวังทาน หรือหื้อตานยกยื่นแก่ผู้อื่นคนใด สุดแต่ใจ๋ปี้เจ้า ปี้จักกึ๊ดหีหันดีแลนา อันว่าเขมวติเศรษฐี ผาถนามีใคร่ได้เป๋นพระตี้ไวโผดโลกา ฟังกำจ๋าแห่งนางนาฏนงคราน จิ่งจะหวานต้านต่อเซิงลูกน้อยหน่อบุตรา ว่าปุตตะกาเหย อ่อนอ้อย ป้อก็มาฮักลูกน้อยเสมอใจ๋ บ่เกยไก๋จากเจ้า ตกค่ำเจ๊าคืนวัน ป้อสอนปันกล่าวจี๊ หื้อฮู้ตี้ตางดี เข้าของมีบ่ไร ป้อก็หมายไว้ปันใจ๋ พ่องฮักหลายแต่เฮายังบ่เต้าโปธิญาณ คือว่าก๋านจักได้เป๋นพระตี้ไวตรัสพญานำสัตตามวลหมู่ จุผู้กู่ญิงจาย มิตรสหายหลายแหล่ ป้อและแม่วงศา ตังภริยาลูกเต้า หื้อได้เข้าเนรปาน ป๊นสงสารโลกไต ดับเสี้ยงไขว้เวรภัย ดูราสายใจ๋เหย น้อยหน่อลูกฟังกำป้อเมินมา บัดนี้นาป๋างซ้อย ขอลูกน้อยดาฟัง ป้อจักยกยังตั๋วเจ้า หื้อพราหมณ์เฒ่าแดนไก๋ ลูกใส่ใจ๋ อย่าจะรีบจอมกว่า ตวยพราหมณ์จูงตวยต๋าม พราหมณ์เฒ่าจักปาเจ้าเตียวไป เจ้าใส่ใจ๋ลูกป้อ จูงใจ๋หม้อเอากำ อดเป๋นคำเล่มใหญ่ ปาป้อไต่กงกา นำสัตตามวลหมู่เข้าไปสู่เนรปาน ยามเมินนานไปหน้า บุญลูกหล้ามีหลาย บ่วำวายแต่น้อย บุญจ่องหอยตวยตัน เตี้ยงได้ผันปอกเต้า มาตี้เก่าเฮือนลา บ่อย่าจะแลนา เมื่อนั้น ภัททสารกุมารหน่อเนา ฟังป้อเจ้าไขจา ฮู้ขีญาแจ้งถี่ บ่มีตี้สงสัย น้ำต๋าไหลตกตอด แล่นเข้ากอดแม่มารดา กวนขุนนาบอดน้อย ริร่ำถ้อยหลายอัน ว่าป้อจอมขวัญปิ่นเกล้า จ๋ำลูกเต้าใจ๋เดียว หื้อรีบเร็ว จอมกว่าพราหมณ์ต่างนาแดนไก๋ ป้อมีใจ๋ฮักลูก ป้อยบ่ผูกแตนเฮือน กึ๊ดไปเหมือนลูกน้อย เป๋นข้าถ้อยสาบาน ป้อใจ๋หาญแต๊โสด ฟังพราหมณ์โหดอธรรม มากระตำแต่งสร้าง หื้อสว่างแจ้งต่อต๋า ว่าเป๋นเกศาพระเจ้า ต๋นปิ่นเกล้าวิปัสสี ทรงฤทธีหลายหลาก กึ๊ดแต๊หากเปิงกลัว บ่แม่นตั๋วพราหมณ์เฒ่า อันเกิดแต่เก่าเมินมา เตี้ยงเป๋นยักขากระหยาบ ใคร่กั๋นกาบกิ๋นคน เนรมิตต๋นกลับเปต มาสู่เขตเฮือนเฮา เปื้อจักเอาตั๋วข้าไปคว่ำหน้ามรณา ก๋านป้อจ๋าเป๋นแก่น สัจจะแม่นต๋ามกำ คือขับจ๋ำลูกหล้า หื้อจอมกว่าตวยพราหมณ์ ลูกจักต๋ามกำป้อ อันใจ๋หม้อวางไป ขอใส่ใจ๋แม่เจ้า อย่าหม่นเศร้าเคืองขี จุ่งอยู่ดีอย่าขาด จุมพยาธินานา อย่าได้มาถูกต้อง ในแห่งห้องสันดาน เจ้ากุมารอ่อนน้อย ริร่ำถ้อยหลายประก๋าน ก็มีหั้นแลนา เมื่อนั้นหนอโพธิญาณเจืองเจ้า หันลูกเต้าใส่ใจ๋ริร่ำไร หลายแหล่กับเจ้าแม่ สายต๋ามีนานาหลายหลาก บ่ฮู้พรากเสียกั๋น จึงไขปันบอกเล่าแก่พราหมณ์เฒ่าอินตา ว่าดูราพราหมณ์เหย ป้อเฒ่า ผู้เฒ่าจุ่งเอาธาตุเจ้าเกศา ปันเฮามาอย่าจ๊า แล้วเอาลูกหล้าเฮาไป รีบเร็วไวหนีพราก หื้อป๊นจากกองต๋าเหยี่ยวโลภา โลภใหญ่บังเกิดได้ในใจ๋ ก๋ายเป๋นไฟไหม้เอา เจตนาเก่าเปปัง บ่ได้ยังพระธาตุมัจฉริยะอาจตั๋วหาญ มาเป๋นมารผาบม้าง เมื่อเฮาห่างเนรปาน ต้านอย่านานเนินจ๊า จุ่งรีบกว่าไปไวแด่เต๊อะนา ว่าอั้น พราหมณาผู้เฒ่าได้ยินเจ้าบุญมีไข ว่าตี้กล่าวถ้อยหื้อลูกน้อยไปปัน ก็ยกขันพระธาตุอันศักดิ์สวัสดิ์สิงสา แก่หน่อปุทธาบ่จ๊าแล้วบิณฑมหาไขวาจาตันต่อเซิงเจ้าหน่อกุมาร ว่าดูราหลานเหย อ่อนน้อย อย่าริร่ำถ้อยไปหลาย จุ่งผันผายอย่าจ๊าจอมปู่กว่าเร็วไว กันจะไขกล่าวแล้วเต้าต๋นแก้วอินตา อันลงมาจากฟากฟ้ากลับเปตนาเป๋นพราหมณ์ผมขาวงามดั่งไฟ ก็กำแขนซ้ายเด็กขา จักลากมาต่อหน้าแล้วปากว่าไปปัน เจ้าจอมขวัญน้อยหน่อแลต๋าผ่อมารดา ตกเหืองกาทั้งคอนว่าวู้ฮ้อนเป๋นเปียว ไปแล้วเหลียวบ่จั้งน้ำต๋าหลั่งเป๋นสาย เป๋นตุ๊กข์หลายแต๊ใส่ เยียะร้องไห้ก็เยียะตวยไป นางสายใจ๋ผู้แม่ตุ๊กข์นักแก่ถมนา ได้แต่ต๋าแลผ่อยังลูกน้อยหน่อสายใจ๋ อกเป๋นไฟเอาไหม้ดังจักไน้เปปัง ผ่อตวยหลังลูกเต้าตราบต่อเต้าสุดต๋าก็มิหันแลนา ส่วนพราหมณ์ผู้เฒ่าคือเต้าเจ้าอินตา ปิจารณาฮู้รอดว่าเจ้ายอดบุญมีศรัทธาดี มันเตี้ยงบ่บิดเบี่ยงกล้าไกล นางสายใจ๋ยอดสร้อยงามจื้นจ้อยสุภัททา ภริยาฮ่วมสร้างก็บ่ห่างศีลธรรม ตวยต๋ามกำผัวเจ้า หากลูกเต้าปานใด บ่มีใจ๋โขดกล้า บ่ด่าบ่ว่าสามีกา ปานดั่งบุตต๋าอ่อนน้อย ก็อยู่ถ้อยฟังกำ ป้อขับจ๋ำไต่เต้า ตวยปู่เฒ่าลุงพราหมณ์ ก็ตวยต๋ามกำป้อ บ่ต้านต่อกำใด บ่มีใจ๋บาปเศร้า ว่าป้อเจ้าบุญมี สามัคคีพร้อมหมู่ควรได้อยู่จอมกั๋น ขุนสวรรค์บุญกว้างสมใฝ่อ้างมโนนัย ได้อดใจ๋จุผู้ ได้ขวาดฮู้จุคน คนก็ถอยหนปิ๊กปอกไหว้หน้าออกคืนมา เอาบุตต๋าหนุ่มนาเอา คืนแก่เจ้าเศรษฐีแล้วไขว่าตี้กล่าวแจ้งว่าภาวะแห่งตั๋วต๋น หื้อหน่อตัสสะปนยอดสร้อย ฮู้ถี่ถ้อยต๋ามมี เจ้าเศรษฐียินหลาก บ่จ้างปากไขกำ ย่อมือต่ำวางกล่าวนบน้อมเล่าหลายหน ขุนอินทร์ต๋นอยู่ฟ้าบ่ได้จ๊าเร็วปาน ก็เสด็จผ่านคืนสู่ยังตี้อยู่เมืองบน ก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จาฮ้องเหตุอะลองคงธาตุ ผูกถ้วนตี้แปด ยังบ่เถิงตี้แขวดบัวระมวล หากสมควรยอบยั้งฟังเป๋นตั้งเป๋นคราว ฟังไปยาวก็จ๋ำยาก พ่องใคร่ปากจ๋ำไอ ก้อยอดใจ๋อยู่ถ้า ฟังผูกแน่ตวยไปก่อนแลนา นิติตาก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแหมนึ่งผูก อะลองโขงธาตุ ผูกถ้วนตี้แปด จบปริปุณณังไป เรื่องราวในต๋อนนี้ก็มาเถิงตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า หลังจากตี้ฮู้ตี้ทราบความประสงค์ของเขมวติโพธิสัตว์ ตี้ได้บนบานศาลกล่าว ได้ไหว้ได้วานขอสิ่งศักดิ์สิทธิ์ ได้น้อมนำเอาพระเกศาธาตุหรือว่าพระธาตุเจ้า ได้น้อมมามอบเปื้อตี้จะได้เอาบรรจุไว้ในโขงของพระธาตุตี้ได้กระตำสร้างไว้ เป๋นตี้กราบไหว้ในอนาคตกาล ฮอนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ได้แถลงเปศเป๋นพราหมณ์ เสด็จจากสวงสวรรค์จั๊นฟ้าลงมา แล้วก็เปื้อจะทดสอบว่า โพธิสัตว์เจ้าเขมวติเศรษฐี จะมีจิตใจ๋ห่วงข้องอาลัยในลูกในเมียในเข้าของสัมปติก่อ หรือว่าจะสละสิ่งเหล่านี้ได้เปื้อแสวงหายังบรมโพธิสมภาร เมื่อฮู้จาอี้ก็ลงมาแถลงเปศเป๋นพราหมณ์ เข้าไปหายังเขมวติเศรษฐี เขมวติเศรษฐีได้หันได้ฮู้ ได้อู้ได้จ๋ากับป้อพราหมณ์ คือองค์อมรินทร์พระอินทร์เจ้าฟ้าตี้แถลงเปศมา ถามต่างๆ นานา แล้วก็มาเถิงตี้ต้านเจ้าฮู้ก่อว่ามีพระธาตุมีอยู่ตี้ไหน พระอินทร์ก็ได้เอาพระธาตุตี้น้อมนำมาจากตาวติงสา เอาลงมาแล้วบอก โอ้ ของข้าก็มี ได้สืบทอดมาตั้งแต่เจ้นใดเจ้นเบาแล้ว ได้สืบทอดมาจ๋นเถิงปัจจุบันหลายยุคหลายชั่วคนแล้ว แต่ว่าเปิ้นบ่ถาม ข้าก็เลยบ่ตอบ ต๋อนนี้เมื่อต้านเจ้าถาม ก็จะเอาหื้อผ่อ พอฮู้จาอี้ก็ใจ๋ดีใจ๋บาน เขมวติก็เลยขอซื้อ ป้อพราหมณ์หรือว่าองค์อมรินทร์ในร่างป้อพราหมณ์ก็บอก โอ้ อันของต่างๆ ของเฮานี่บ่ใค่ได้ เฮาใค่ได้ลูกนะ เพราะว่าเฮาแก่เฒ่าไปตึงวันตึงวัน เอาอี้บ่ เฮาแลกลูกบ่ ลูกต้านมีเอามาแลก โห ได้ยินอย่างอี้ส่วนเปิ้นส่วนเฮาเนาะ บ่ฮ้ายบ่ดีนี่ใผไปหื้อ อย่างอื่นนี่ได้ก่ะ ลูกนี่มันแก้วต๋าดวงใจ๋โล ทีแรกเขมวติโพธิสัตว์เจ้า หรือว่าเขมวติเศรษฐี ก็ปฏิเสธ กึ๊ดไปกึ๊ดมา โอ้ บ่ใจ้ละลูกนี่ เฮาได้ตั้งจิตอธิษฐาน ในรอบ 7 วันเนี่ย ขอหื้อมีผู้มีบุญ หรือว่าหากบ่มีบุญก็ขอได้ปบได้ปะพระธาตุ จะมาในลักษณะใดๆ บ่ฮู้ เปิ้นจะแถลงมา ใผจะมาปะมาหื้อก็บ่ฮู้ กึ๊ดจาอั้นก็สะดุดใจ๋ เออ เตื้อจะมีอะหยังต่างๆ องค์อินทร์กา สิ่งศักดิ์สิทธิ์กา เปิ้นนำปา และแถมประก๋านนึ่ง อันลูกเต้า ผัวเมีย สมบัติพัสถาน มันก็บ่ใจ้อยู่ตวยเฮาตลอดโล บ่เฮาจากเขาก็เขาจากเฮา บ่วันใดก็วันนึ่ง มันจะต้องปัดต้องพรากจากกั๋น เถิงแม้นบ่จากวันนี้ ไปหน้าก็ต้องจากอยู่ดี แต่โพธิสมภารตี้เฮาเซาะแสวงหานั่นน่ะ จะได้เมื่อใดบ่ฮู้ โอ้ โอกาสดีมาเถิงละลูก พระธาตุตี้เฮาเซาะแสวงหานี่ แล้วก็โพธิสัตว์เจ้าคงจะบังเกิด ก็เลยอู้จ๋ากับเมีย คือสุภัททะ แล้วก็อู้จ๋ากับลูกกับเต้า อธิบายเหตุผลต่างๆ เมียก็หันดีหันงามตวย เถิงแม้นจะโขดจะเกียด แต่ก็กึ๊ดว่า เออ เมื่อเป๋นจาอี้ก็ต้องสละ สุภัททาก็บ่ขัดใจ๋ ฮ้องลูกมา บอกหื้อลูก ลูกก็ว่า เออ ทีแรกนะป้อจังอย่างกา แต่ลูกถามว่าจิตใจ๋บ่ใค่ไป แต่ว่าก็ต้องปฏิบัติต๋ามกำสั่งกำสอนป้อ สุดท้ายก็เลยยกหื้อไป พระอินทร์ก็ได้มอบพระธาตุหื้อ เมื่อเป๋นจาอี้ ทดลองใจ๋ก็แต่งเอาไปหื้อมันไก๋ต๋า ป๊นหูป๊นต๋า พอป๊นต๋าป๊นหยังไป พระอินทร์ก็ โอ้ เปิ้นเป๋นคนตี้สละได้โล้ กู้สิ่งกู้อย่าง เปื้อโพธิสมภารอันแก่กล้าแต๊โล้ เมียก็บ่เสียดาย ลูกก็บ่เสียดาย ทรัพย์สินสลิงคารหยังก็บ่เสียดาย กึ๊ดจาอั้นก็เลยขืนลูกขืนเต้าหื้อ แล้วก็เสด็จขึ้นสู่สรวงสวรรค์จั๊นฟ้าวิมานไป อันนี้แหละญาติโยมตังหลาย สิ่งของต่างๆ อะหยังต่างๆ ตี้เฮาจะหื้อตาน อย่างตี้ตุ๊ลุงเกยบอก อย่างตี้ครูบาอาจ๋ารย์ได้เกยเตสน์เกยแนะนำ ก๋านตี้เฮาจะสร้างบารมีธรรม ก๋านตี้เฮาจะสร้างสมบุญบารมี สิ่งของต่างๆ เฮาจะต้องหื้อด้วยจิตด้วยใจ๋เฮาออกไป เสียสละประโยชน์ส่วนตน สละของฮักของแหง ด้วยจิตใจ๋อันบริสุทธิ์ บ่ใจ้ว่าหื้อแบบขอไปที หื้อแบบเสียดาย แม้กระทั่งก๋านตาน อย่างตี้ตุ๊ลุงชี้แนะชี้นำญาติโยมตังหลายอยู่เสมอว่า เมื่อเฮามีเจตนาจะทำบุญสุนตาน ก็ต้องพร้อมด้วยก๋ายด้วยวาจ๋าด้วยจิตด้วยใจ๋เฮา ตั้งจิตอธิษฐานเอา แต่ถ้าว่าเฮาบ่พร้อม จิตใจ๋เฮายังบ่เต๋มตี้ เฮาก็บ่ต้องสละ เฮาก็บ่ต้องทำ ก็บ่มีใผว่า ก็บ่มีใผบังคับ เพราะก๋านทำบุญ บุญคือความสุขใจ๋ สิ่งใดตี้เฮาทำแล้ว เฮาสุขใจ๋ นั่นทำไป แต่ทำแล้ว จิตใจ๋เฮาหม่นหมองขุ่นมัว บ่ต้องทำ ตุ๊ลุงเน้นอยู่ตลอด จะไปกิ๋น จะไปตานตี้ไหนก็จ้าง จะเอาหยังไปตานก็เหมือนกั๋น หื้อเฮาพร้อมด้วยก๋าย พร้อมด้วยใจ๋ บ่ได้ขัดกั๋น บ่ใจ้ตานแล้วปิ๊กมาเสียดาย ตานแล้วปิ๊กมาผิดกั๋น ตึงผัวตึงเมียแหม แตนตี้มันจะเป๋นบุญ มันก็จะเป๋นบาป เนี่ยตี้เฮาหันๆ เนี่ย เขมวติเศรษฐี ปึกษากับเมีย อู้กับลูก มีใผขัดสักคน ยินดีปรีดาหื้อ ลูกก็เหมือนกั๋น ถึงแม้ว่าบ่ใค่ไป แต่ก็บ่ขัดใจ๋ป้อ เมื่อเป๋นความประสงค์ของป้อก็ไป เมียก็เหมือนกั๋น ฮักลูกก็ฮัก มีใผตี้บ่ฮัก แต่ก็หวังบุญกุศลไปแน่ แล้วว่า เมื่อผัวหันดีหันงาม ก็ยอมต๋ามกั๋นไป อันเนี้ยเป๋นสิ่งตี้จะนำมาซึ่งความสุข ผัวหันดี เมียหันงาม ลูกคอยต๋าม นำปาเตื่อมตุ้มบุญกุศลก็จะเกิดขึ้น ฝากไว้เป๋นข้อคิดกับญาติโยมสาธุชนตังหลายในวันนี้เนาะ เอาละ เข้าสู่โหมดท้ายรายก๋านวันนี้ ก็เสียงกระแอมกระไอผดไปหลายเตื้อ สูมาอภัยเนาะ ช่วงนี้ก็ใก้จะเข้าพรรษา งานภารกิจศาสนกิจก็หนัก บางวันก็เผียววัด เผียววัด เผียววา ใก้วันสำคัญมา บางวันก็ออกปฏิบัติศาสนกิจ ตะวานี้วันค่ำ แถมเมื่อคืนแหม ตะวาเมื่องาย หลังจากตี้ตรวจก๋านตรวจงานเตรียมงานสั่งงานตี้วัดแล้ว ก็ไปงานทำบุญครบรอบ 2 ปี๋ ของก๋านมรณกรรมของคุณโยมผู้อุปถัมภ์วัดเหมือนกั๋น ตี้บ้านวังต๋านวิลล่า เสร็จจากหั้นก็ฉันเพล พอฉันเพลเสร็จ ก็ไปงานประชุมเพลิงศพของต้านเจ้าณัฐวุฒิ หรือตุ๊ปี้ปอม พระลูกวัดวัดหมื่นสาร จ๋นกระทั่ง 4 โมงมาแล้ว 3 โมงป๋าย 3 โมง ปอจะ 4 โมงอะ เปิ้นเผาเสร็จก็ปิ๊กมาวัดก็มาผ่อศาลาแหม ศาลาก็เคลียร์พื้นที่บนวิหารเร่งทาสีหยังต่างๆ หื้อมันจบ แล้วก็เคลียร์ตังปื๊น วันนี้เปิ้นจะเข้ามาปูพรม ตุ๊ลุงก็ต้องมาดูแล เสร็จจากหั้นก็สรงน้ำสรงท่าไหว้พระ ทุ่มป๋าย ออกไปเตสนาธรรมโปรดเมตตาญาติโยมงานศพของอ้ายทวี น้อยมณี ต้ามาอิ ปิ๊กเข้าวัดก็ 3 ทุ่มป๋าย ก็มาเคลียร์เอกสารต่อ เมื่อเจ๊านี้ก็ต้องตื่นมาแต่เจ๊า ทำกิจวัตรส่วนตั๋ว ไหว้พระสวดมนต์ก็ 6 โมง มานั่งหน้าเครื่องต่อ เดี๋ยว 7 โมง จบจากนี้ก็ต้องทำงานต่อแหม ร่างกายรับไหวพ่องบ่ไหว จะมันเอากั๋นไปเป๋นช่วงเป๋นช่วงเน่อ เสียงก็เลยกระแอมกระไอ หวัดเริ่มจะถามเข้ามา เพราะเวลาพักมันน้อย ก๋านจ๋ำวัดจ๋ำวาเมื่อคืนบ่าเดี่ยวก็เหมือนกั๋น กู้เตื้อนี่หม้อเฮาเป๋นตุ๊หนุ่มพระน้อยนี่ ปิ๊กบ้านโยมป้อโยมแม่ไป โอ้ มันนอนบ่ใค่หลับพระเหย นอนบ่ใค่หลับตุ๊เหย หลับยิบหลับยอบ ก็ได้กระตื่น ก็จังว่าเล่นไปอยู่นะ สูมาเต๊อะ ก็ยังบ่หลับตด หลับตดหั้นไปกึ๊ดอะหยังปะล้ำปะเหลือ มันตึงแจ้งเลยป้อ เออ บ่าเดี่ยวพอเฮาแก่ต๋นแก่ตั๋วมา มันได้หมดหรอ จ๋ำวัด 2-3 ทุ่มกับ 4 ทุ่มเนี่ย จะจ๋ำวัดไปประมาณสักชั่วโมง 2 ชั่วโมงตื่นละ อ่ะ ตื่นมาละ อะละเน่อต๋าแจ้งเสียแล อันเดียวก็ต้องลุกมานั่ง ลุกมาเตียวต๋ามก๋างข่วง เออ เปิ้นว่าอะหยังเนี่ย ตุ๊เจ้าหลวงเป๋นเปรตเป๋นผีกับวัด ถ้าอย่างเอี้ยนี้ เตียวไป กึ๊ดผ่อไปตวย หยังยังได้พ่อง มันจะไปหลับใก้แจ้ง อ่ะ ถ้าหลับใก้แจ้งนี่มันได้เตสน์ละ ก็จ๋ำเป๋นต้องตื่น อันนี้อะเล่าหื้อฟังบ่ได้เน่อ ว่าเสียงแหบ เสียงแห้ง เสียงหยังเอาไปก็ป่อยมันไปเนาะ เป๋นไปต๋ามสภาวธรรม เพราะฉะนั้นญาติโยมเฮาตังหลายก็ เมื่อเฮายังมีลม มีจีวิต ก็สู้ต่อไป ปฏิบัติกั๋นไปเน่อ ไปป่อยเวลาหื้อมันเปล่าประโยชน์ไป ใค่จะอู้จะจ๋าจะเจอกับตุ๊ลุงก็เข้ามาได้เน่อ ในช่วงนี้ 081 783 6540 ก็เข้ามาอู้มาจ๋ากั๋นได้ในยามเจ๊า วันนี้ทราบข่าว แต่ว่าอี่ป้อหยังก็ ตังแม่วาง ว่าจะเข้ามาทำบุญ โทรศัพท์มาถาม อยู่ก่อตุ๊ลุง อยู่ก่อ วันนี้ก็อยู่ แต่ก็อยู่ก็แวบไปแวบมาเหมือนกั๋น เพราะว่าใก้เข้าพรรษา บางเตื้ออาจจะแวบไปซื้อครอบซื้อครัวหื้อละอ่อน หื้อจ้าง จะเร่งวันนี้ วันสองวันเนี่ยหื้อมันจบ ใผจะมาก็มาเน่อ ปี๋นี้ฮู้สึกว่าก๋านเข้าวัดจะลดน้อยลง เพราะโควิดมันขวิดหัว แต่บ่าเดี่ยวนี้ก็เริ่มส่างซาไปพ่อง แต่ก็อย่าประมาท ไปหั้นไปนี่ ไปฮ่วมก๋านฮ่วมงานตี้ไหนก็ต๋าม จะไปฟั่งชะล่าใจ๋ กาดจะไปตกเน่อ พยายามใส่หน้ากาก ล้างมือ ล้างเจล โอ้ แต่ก่อนนี้ เมื่อมาใหม่ๆ บ่ใจ้แต่ก่อน เมื่อเดือนสองเดือนตี้มันผ่านมาเนี่ย เมื่อกำลังมาใหม่ๆ มือปะเลาะปะล่อนน่ะ เข้าก็กด ออกก็กด กำอะหยังน้อยก็ล้างมือ บ่าเดี่ยวนี้จะไปฟั่งเต๊อะนะ ต้องหมั่นล้างมือ กิ๋นร้อน ช้อนกลาง ล้างมือ ท่องหื้อขึ้นใจ๋เน่อ อุ๊ย อี่ป้อ อี่แม่ จะไปฟั่งป่อย เออ มีละ อี่ไปว่าเน่อ มันยังบ่ไปตางใดเตื้อ ก็พยายาม เจริญปอน นมัสการเจ้า วันนี้เอาสายแรกเลย เออ แต่ว่าบ่ได้โทร ฟังเปิ้นโทรกั๋นนักม่วน อ๋อ เออ อนุโมทนากับแม่เน่อ เจ้า สาธุ นมัสการเจ้า สาธุ ขอบคุณแม่ศรีนวล รัญจวน วันนี้ประเดิมแรก เตวดาสายแรกวันนี้ สายต่อไป ใผจะอู้จะเอ่ยตวย ก็อนุโมทนา ช่วงนี้ตุ๊ลุงยังบ่ได้รายจื้อ เพราะว่าอย่างว่านะ ภารกิจงาน ตำเตื้อเฮาจะมานั่งเช็ค ตื่นเจ๊ามานี่มันบ่ตันน่ะ ต้องมาบันทึก ต้องมาเขียนไปหยังบ่ฮู้ สะปะสะปันเหมือนกั๋นน่ะ รายจื้อก็ อันเก่าๆ ตุ๊ลุงก็ประกาศไปเรื่อยๆ ละ ถามว่าต๋อนนี้ ก็ในด้านก๋านสร้าง ปรับปรุง ซ่อมแซม ก็ยังทำไปอยู่เรื่อยๆ ต๋อนนี้ตางในวิหารก็เสร็จไปตะวา วันนี้เปิ้นจะปูพรม แล้วก็ตางนอกก็ทำต่อไป แป๋งไป ทำไปเนาะ เมื่อมีลมก็สร้างคุณงามความดีไป ใผจะอู้ตวยตุ๊ลุงวันนี้ อ่ะ มาเป๋นก๋ำลังใจ๋กั๋นหน่อย เสียงแหบเสียงแห้งก็ลุกมา กึ๊ดว่า เออ ศรัทธาแจ้งบ่แจ้ง เปิ้นถ้าฟังเฮา ศรัทธาหลายร้อยหลายปันฟังเฮา แล้วเฮาคนเดียวนี้ ก็ต้องเอาเสียงหมู่หลาย ถึงแม้บางเตื้อตั๋วบ่ไหวก็ต้องไหว ก๋ำลังใจ๋จากญาติโยมศรัทธา ใผฟังอยู่ตี้ไหนตางใด ก็โทรเข้ามาร่วมกั๋นได้ แจ้งผลก๋านฮับฟังยามเจ๊า 081-783-6540 ธรรมเรื่องอาลองโขงธาตุก็ค้างแถมสองผูก ผูกตี้ 9 และผูกตี้ 10 ก็จะอวสานแล้ว เจริญปอน ไหว้สาเจ้า ฟังอยู่เลยเจ้า เออ ไปใส่บาตรหรือยัง ใส่บาตรเตรียมมาแล้วค่ะ ก๋ำลังเดินมานู่นน่ะ อ๋อ ถ้าบ่มีใผไปบอกเน่อ จะเตียวจากนี่ไปเสาหินปู๊น บ้านต่อไหมเจ้า เออ บ้านต่อก็ได้ ลู่ศรัทธา บ้านต่อ บ้านต่อเมือง บ้านต่อลุงลังอะ แก๋งหยวกใส่ไก่เมืองเจ้า เออ บ้านต่อลุงลัง เจ้า เออ เออ ไหว้สาเน่อเจ้า ถ้าพระครูบ่ไปบอกเน่อ ตุ๊ลุงจะไป เจริญปอนเน่อ สาธุ แม่ครูเหรียญทอง เตรียม อันนี้ก็แม่ครูเปิ้นใส่บาตรกู้เจ๊า กู้เจ๊า ขอโมทนาสาธุเน่อ เพราะว่าอันเนี้ยกิจของพุทธศาสนิกชนเฮา ตื่นเจ๊า ล้างหน้าแปรงฟัน ทำกิจวัตร หุงหาอาหาร บิณฑบาต ตุ๊เจ้ามาบิณฑบาตก็ใส่บาตร อ้าว เจริญปอน สายตี้สาม เจ้า ไหว้สาเจ้า วัดบ่อทอง หมู่ 10 ตำบลแม่โป่งนะเจ้า ฟังอยู่นะเจ้า ใผก่อ ห้วยบ่อทอง หมู่ 10 ห้วยบ่อทอง หมู่ 10 ตำบลแม่โป่ง อำเภอแม่โป่ง จังหวัดแม่โป่งเนาะ เจ้า เออ สาธุเน่อ เจริญปอน สาธุ สายตี้สามมาจากห้วยบ่อทอง แม่โป่ง ก็อนุโมทนาเน่อ ญาติโยมตังหลายเฮาเมื่อเจ๊า ถ้าเป๋นไปได้ก็เจิญจวนเน่อ ใส่บาตรญาติปก มีกล้วยก็ใส่กล้วย มีหยังก็ได้ มีหยังก็ข้าวหื้อปั้นก็ได้ เออ ละลองสังเกตผ่อ สังเกตอะหยัง ปกติเฮาบ่เกยใส่บาตร สมมุติเจ๊านี้เฮาใส่บาตร แล้วก็ตรองผ่อตั๋วเก่า จิตใจ๋เบิกบานแจ่มใสอิ่มบุญเน่อ อี่ป้ออี่แม่เหย ลองสังเกตผ่อ ลองวิเคราะห์ตรองผ่อคนเดียวเต๊อะ อะหยังตะแลตะแลตะแล ยังบ่ได้ฮับ ตะหลุดไปละ เอาเข้ามาใหม่เน่อ ตื่นเจ๊ามาเฮาทำจิตใจ๋เฮาเบิกบานนะ โอ้ โลกทั้งโลกมันมีความสุข ผ่อไปแล้วก็มีความสุข จะไปทำหน้าบุดหน้าบึ้ง เออ แต่ว่ามันป๊นไปแล้ว ถ้าไปกึ๊ดอย่างมันละ แล้วไปก็แล้วไป ให้อภัยกั๋นไป มีหยังตี้ลองหื้อตะวางป๊นไป วันนี้เอาใหม่ เมื่อเจ๊ามาอย่างตี้บอก ลุกมาอาบน้ำอาบท่า ใผตี้บ่เกยอาบน้ำเมื่อเจ๊าลองอาบผ่อ ตื่นมาบริหารร่างกาย แกว่งแขนพ่อง เตียวพ่อง เออ มันยืดเส้นยืดสาย บางคนนี่ลุกมาขลึกปึ๊กปัก อันน่ะเอ็นมันบ่ได้ยืด ลองอี่ป้ออี่แม่ ป้ออุ๊ยแม่ป้าเฮาก็เหมือนกั๋น ลองยืนข้างเตียง ข้างจอง แกว่งแขนพ่อง ยืดเส้นพ่อง ตี๋ลมพ่อง ไอ้น่ะ โอ้โห มันเบิกบาน แล้วก็ค่อยล้างหน้าล้างต๋าเสร็จ ใผตี้จะกิ๋นกาแฟก็ทานกาแฟก็ทานไป เสร็จแล้วก็ไหว้พระสัก 4-5 นาที เต้าตี้เวลาเฮามี แล้วก็นั่งสมาธิกึ๊ด ผ่อว่า เออ นั่งสมาธิเสร็จแล้วก็มากึ๊ด ล่ำเปิงกิจก๋านตี้จะทำมีหยังพ่อง วางมันเป๋นสเต็ป สเต็ป สเต็ป ก็อย่างตุ๊ลุงนะกะ ก็บ่ใจ้ว่าอวดตั๋วนะ เมื่อเจ๊าตุ๊ลุงก็ต้องมาเขียนว่าวันนี้จะทำอะไรมั่ง นั่งเขียน เขียน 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 เขียนไป แล้วก็ทำไปต๋ามสเต็ปของมัน ตันก็ตัน ตันก็แล้วไป อยู่กับศาลาไป อู้กั๋นไป มันก็ป๊นไปวันละฮะ แต่ถ้าอยู่คนเดียวเหงาซกตก ก็เดี๋ยวเอาละ กึ๊ดเรื่องนั้น ก็เดี๋ยวก็กึ๊ดเรื่องนี้ อย่างอันญาติโยมตี้มา ตุ๊ลุงผอมไปหน่อยตะ เออ จ้างมันเต๊อะ ถามว่าตุ๊ลุงเป๋นหยังพ่อง เป๋นสะปะ เป๋นพระครูก็เป๋น เป๋นเบาหวานก็เป๋น ไขมันก็เป๋น ความดันก็เป๋น หัวใจ๋ก็เป๋น มาเป๋นแพ็กเกจ เฮ้อ แล้วตุ๊ลุงพัก บ่ต้องไปพักมัน ป่อยมัน มันอยู่ตวยเฮาก็อยู่ตวยกั๋นไปอะกะ เนี่ยใหญ่มันน่ะ เถิงเวลาก็กิ๋นยาเหีย จะไป โอ้ บ่ม่วน เฮ้ย เป๋นอันนั้น เป๋นเบาหวานว่ะ เป๋นอันนี้ เออ เป๋นอย่างเจ้ามัน เถิงเวลาก็เผา ต้านน่ะ บ่ต้องไปเครียดอย่างมัน บ่ดีมันก็ไปโฮงยา มันตึงตึกหมอ เนี่ย เฮาสอนเปิ้น เฮาต้องสอนตั๋วเก่าเฮาตวย เป๋นหมดของตุ๊ลุงนี่ มีเป๋นแพ็กเกจ เมื่อเจ๊ามาก็ก่อนอาหาร ยา 3 เม็ด ฉันเจ๊าเสร็จ ลบท้ายแหม 7 เม็ด 10 เม็ด วันนึ่ง ก็มีอาหารเสริมเข้าไป แต่โยมเปิ้นเอามาถวายก็เสริมเข้าไป อะหยังก็โยมพิทวัฒน์สกุลเปิ้นถวายมา อะหยังน่ะ เสียงดา ผักเจียงดาเนี่ย ตี้เปิ้นเอาไปบดเป๋นแคปซูลน่ะ ก็ฉันเข้าไป เมื่อเจ๊าเนี่ยตบเข้าไป โละ ไล่เข้าไปในต๊องโละโละอะ เจียงดาพ่อง โยมซื้ออะหยังมา ถั่งเช่า ม่วนเป๋นพวกถั่งเช่า เช่าก็เช่า อ่ะ ใส่เข้าไป ไอ้หยังเนี่ย ยาบำรุงกระดูกกระเดี้ยว ใส่เข้าไป เสร็จแล้วก็ไปดำเนินก๋าน ตุ๊ลุงจะบ่ล้ำอยู่ในห้อง ในห้องนี่จะอยู่วันนึ่งนะ ประมาณรวมแล้ว ถ้าบ่เพลียจริงๆ นะ จะมาอยู่ในห้องประมาณชั่วโมง นอกนั้นจะมีตังนอก แต่ถ้าเพลียนี่ก็จะอยู่ประมาณ 2 ชั่วโมง ไปเยียะตังนอก ผ่อหั้นเยียะหั้นเยียะนี่ ตับตับแต๊บแต๊บ เพลินไป บ่ได้ไปเหงากกงกนะ ไอ้สุขภาพก็ป่อยมันไปของมัน มันบ่ไหวบ่ได้ก็หมอ นั่นนะ มันตึกๆ อันน่ะ อย่าไปซีเรียส อย่าไปเครียดหยังกับมัน โห อย่างดักปิ้งวันนี้ อู้ไปป่อยเฮาอู้คนเดียวนี่ มีสามสาย สี่สาย เออ หายไป หายไปเนาะ อันตังนี้ก็เหมือนกั๋น มาสามสาย สองสาย บ่ลุกกั๋นเต๊อะอี้ บ่ใจ้ก้า ปอยจะ 7 โมงนี่ล่ะ ฟังตุ๊ลุง อ่ะ ก็ฟัง ก็ถ้าโทรได้ก็โทรมาพ่องเน่อ 081 783 6540 ดอก ถ้าโจ่มกำก็ไม่หื้อตะแลด ตะแลด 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 ถ้าบ่โจ่มก็ดักปิ้ง โทรไปจ้างกั๋นอี้ บ่ใจ้อะ เจริญปอน ไหว้สาเจ้า จากกิเลสป่าเป้า แม่วางนะเจ้า เออ เออ ตังแม่วางใผนะ จะมาวันนี้ไหน แม่เขาก็บ่ใจ้ก้า เออ บ่ใจ้ แหมคณะนึ่งก้า อันแหละ แหมคณะนึ่ง แล้วคณะนี้จะมาเมื่อใด ก็อัน ก็นะ เจ้าหมู่ยังบ่พร้อมนะ ก็เนี่ย วันเข้าพรรษาจะจวนเขาไป เอ้า วันเข้าพรรษาเปิ้นก็ลงโบสถ์ ลงเบิดไปห้าม มันบ่ได้อู้ก็ดีเน่อ วันศีลใหญ่ศีลหลวงนะ เออ เออ อันไปวันเกิดดีกว่าเนาะ ไปวันเกิดดีกว่าเนาะ ก็เนี่ยว่า ก็เนี่ยว่า เอาต๋ามวันใดไปวันนั้น เออ พร้อมบ่ได้ก็มา ถ้ามันหนีมันตึงหนีเนาะ ถ้ามันบ่หนีมันตึงบ่หนีเนาะ เออ เจริญปอนเน่อ เจ้า ไหว้สาเจ้า สัญญาณชัดดีเนาะ ตังแม่วาง เจ้า ชัดเจนดีเจ้า เออ สาธุ เออ เออ โยมแม่ตังแม่วาง โอ้ เฮาก็ว่าปะนังนี้เปิ้นจะฮับบ่ได้ เป๋นว่าเปิ้นก็ฮับได้อยู่ ฮับจาก 104 เนี่ย ตังแม่วาง ตังอย่างเนี้ย แม่วาง สันป่าตอง หางดงเนี่ย เจริญปอน ไหว้สาเจ้า จากตังใด จากสันผีเสื้อเน่อเจ้า อ๋อ สันผีเสื้อ กระเบ้อเนาะ จากสันกระเบ้อเนาะ สันกระเบ้อ บ่ติดสักเตื้อเจ้า มันเป๋นใดบ่ติด โทรมาหาเตื้อ บ่ติดสักเตื้อ โล่งเลิง โล่งเลิง เจ้ยมีใผโทรสักคน อ๋อ เออ ต๋อนนี้ติดละ ฟังเน่อเจ้า ฟังตึงวันเน่อเจ้า มาเจ๊านะเจ้า เออ ดีละ โมทนาสาธุเน่อ เจ้า เออ เจริญปอน เออ จะอี้ก่ะ โอ้ จื้นใจ๋ขึ้นมาจัดนัก มีคนฟังคนตังนั้นตังนี้อ่ะ อันดักปิ้งนี่มันเหมือนกึ๊ดถอกกึ๊ดถอก เอ๊ะ เปิ้นบ่ฟังก่ะ มันบ่ออกอากาศก่ะ ออก แต่ถ้ามันมีใผฟังเฮาละก่ะอี้นะ เออ ถ้ามันโทรเข้ามาโละโละโละอย่างตะวาเนี่ย ปะโธ่ ตังน่าน ตังเวียงป่าเป้านี่เปิ้นเกาะกุ่มมันนะ ของเฮานี่ตังเจียงใหม่เฮานี่เถิงจะหลายตี้อยู่โลฮะ ตังแม่วางก็ฮับได้อยู่ เนี่ยตี้โทรมานี่ลุงจะได้ฮู้ว่า อ๋อ สัญญาณมันไปเถิงไหนพ่อง ตังเหนือก็ฮับได้อยู่ แสดงว่าเครือข่ายสัญญาณทั่ว เกือบจะคุมตึงจังหวัดนี่ อ้าว ใผจะอู้ตวยแหมก็เข้ามา มีไหม มีก็เข้ามา ถ้าบ่มีตุ๊ลุงก็ฝอยคนเดียวไปเรื่อยๆ อันเนาะ พอดีข้าเฮาจะเตศน์ธรรมไปจบไปลากั๋นไปเน่อ อี่ป้ออี่แม่ก็จะง่อม ก็เลยฮ้างเวลาไว้สักหน่อย แหมสองผูกก็จะอวสานแล้วเน่อ อะลองโขงธาตุนะ ของแม่หม่อนจันทร์คำเข้ามาละ ลองสัญญาณดูสิจะดีไหม ถ้ามันโละโละละละ แหมกำจะบุบเน่อแม่หม่อนเน่อ เจริญปอน ฟังตึงวันเนี่ยเจ้า โอ้ โมทนา วันนี้สัญญาณเด็กหญิงจันทร์คำชัดแจ๋วดีนะ เนี่ยมันเป๋นสันวันเดียว สันวันก็ยังไงก็สันวันก็ดี มันถ้าจะขี้ค้านอย่างตุ๊ลุงเนี่ยกะหา บ่ใจ้กะเจ้า แต่วันนั้นบ่ากองอุ๊ย บ่ากองอุ๊ยโทรเข้ามา บลบ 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 มันฟังบ่ฮู้เรื่องเลย แม่ฟังตึงวันนะเจ้า แต่บ่ได้โทร เออ ดีละ ดีละ โมทนาเน่อ วันนี้สัญญาณชัดแจ๋ว พ่อมันละอ่อน อายุ 18 อะ เจริญปอนอุ๊ยหม่อนเน่อ สาธุ แม่หม่อนจันทร์คำแสงบุญ เออ วันนี้โทรศัพท์ชัดแจ๋ว เสียงคนอู้ก็แจ๋วอะ เหมือนอย่างสาวจิริตนี่ แซวเล่นบ่ดายเด้อ เนี่ย แม่อุ๊ยหม่อนได้ใค่หัว ใค่หัวกับตุ๊ลุงกำ อายุยืนไปแหมปอดเถาะ 140 ปี๋ปู้นนะ คนใดได้อู้ตวยตุ๊ลุงเนี่ย อายุยืนหมดอะ แล้วตุ๊ลุงเหรอ บ่ฮู้เน่อ ใผจะมาก็โทรเช็คก่อนเน่อ หรือบ่เป๋นหยัง มาปะก็ได้ ปะก็ได้อี้ อันนั้นก็บ่เป๋นหยัง สำเตื้อเหนื่อย อย่างตุ๊ลุงไปตางนอก สำเตื้อปิ๊กเข้าวัดมา โอ้ ศรัทธาก็นั่งท่า แต่ก็บ่เป๋นหยัง ก๋ำลังใจ๋ ถ้ามาแล้วบ่จงบ่ส่งข่าว มันจั้งบ่ปบ มันจั้งบ่ปะกั๋น มาก็มาแอ่ววัดแอ่ววาเน่อ แต่ว่าโยมมา ตุ๊ลุง ป๋าไปไหนหมด ป๋าต้าน้ำ น้ำปิง โอ้ น้ำก็แห้งบ่าเดี่ยว ต้าน้ำปิงแห้ง อัน ไอ้หยังก็ เริ่มดำคึลึ อะ บ่เหมือนถ้าจะเอาอย่างน้ำแม่ข่านั่นน่ะ น้ำปิงก็จะเน่า เออ เอาลวดแม่ไปหั้นเนาะ ตางราชก๋านบ้านเมืองก็ โอ้ ต๋อนนี้ไม่จัดก๋าน เอาจ๋นมันเน่าเหม็น แก้ปัญหาไม่ได้ปู้น เขื่อนก็นัก ฝายก็นัก เกิดไว้ติ๊กๆ น้ำพอจะบ่ไหลละ เป๋นทาน เป๋นตี้ เป๋นตี้ เป๋นม่ง เป๋นม่ง ตังปู้นก็ป่อยน้ำเน่าลงมา ใผใค่ขันแม่น้ำสามสี บ่ต้องไปผ่อเนี่ยเนาะ มันผ่อดอนใจ๋นี่ ป่าแดด ป๊าด โธ่ ดำคึลึ ลงมาลั่งๆ เดี๋ยวหน้าวัดนี่น้ำดำคึลึ อ้าว สายสุดท้าย เจริญปอน นมัสการค่ะ จ๊างเผือกเจ้า อ๋อ จ๊างเผือกแก้วงางอนเนาะ ฟังทุกวันต้าน แต่บ่ได้โทร ฟังเปิ้นโทรกั๋น ลับๆ ก็นี่โทรมาพ่องเน่อ จะได้ม่วน ได้ไปเบิกกัดโพธิทัศน์นะ เออ ได้ใค่หัว ได้ใค่หัวกับตุ๊ลุงนี่ปะโต้ อายุยืนหมื่นปี๋น่ะ ค่ะ ขอบคุณนักๆ เน่อโยมแม่เน่อ เจ้า เมื่อแลงก็ฟังเน่อเจ้า เออ ดีละ ดีละ โมทนาสาธุเน่อ ค่ะ สาธุ เจริญปอน โอ้ วันนี้มาตึงในฮั้วในเวียงก็มา ขอขอบคุณทุกเสียงทุกสายเน่อ เอาละเนาะ เวลาหมด หมดเวลา ตุ๊ลุงขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันว่าง ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง